హరే కృష్ణ అందరికీ. ఈరోజు భక్తి సదాచార్ అనేటువంటి క్లాస్‌కి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు తరపున మీ అందరికీ కూడా స్వాగతం తెలియచేస్తూ ఉన్నాము. ఈ భక్తి సదాచార్ అనేటువంటి ఈ ప్రోగ్రాంలో ఎవరైతే లెవెల్ 1లో భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమములో భగవద్గీత అవగాహనము అంటే భగవద్గీత యొక్క పరిచయము 18 రోజులలో 18 అధ్యాయాల యొక్క భగవద్గీత పరిచయ కార్యక్రమము లెవెల్ 1లో చూడడం జరుగుతుంది. అక్కడ బేసిక్గా మనకి భగవద్గీత పరిచయము. భగవద్గీతలో భగవంతుడు ఏ ఉద్దేశంతో భగవద్గీతని బోధించడం జరిగింది అనేటువంటి అంశాలను చూడము. అలాగే ప్రతి ఒక్క అధ్యాయంలో కూడా ఆ అధ్యాయం యొక్క ముఖ్య ఉద్దేశం ఏముంది, ఆ అధ్యాయంలో ఏమి అనేటువంటి అంశాలని మనము చూడడం జరిగింది. ఆ తర్వాత ఇంకా ఆధ్యాత్మికంగా అంటే మన యొక్క శాస్త్రాల గురించి, మన ఈ ఆధ్యాత్మిక అంశాలను గురించి, భగవంతుని గురించి ఇంకా తెలుసుకోవాలి అనేటువంటి ఉద్దేశంలో ఉన్నటువంటి అందరం కూడా మరలా ఈ జర్నీలో కంటిన్యూ అవడానికి లెవెల్ 2లోకి జాయిన్ అవ్వడం జరుగుతుంది. ఆ లెవెల్ 2లో మరలా ప్రీ భక్తి శాస్త్రి అని సదాచార్ అనేటువంటి క్లాసులుగా మనము అంటే 2 విభాగాలుగా తీసుకున్నాము. ముఖ్యంగా భక్తి సదాచార్ అనేటువంటి ఇందులో భక్తికి సంబంధించి ఏ విధంగా వృద్ధి చెందాలి, భక్తికి సంబంధించినటువంటి ఏ అంశాలను ఫాలో అవ్వాలి, అలాగే ఈ ఆధ్యాత్మిక విధానంలో మనకు పూర్వ ఆచార్యులు ఎవరు, వారి యొక్క అంశాలు, వారు ఏంటి, వారు ఏ విధమైనటువంటి ఉద్దేశాన్ని మనకు బోధించారు అనేటువంటివి ఈ భక్తి సదాచార్ అనేటువంటి క్లాసులలో చూడడం జరుగుతుంది. అయితే ఈరోజు ఈ లెవెల్ 2లో అంటే భక్తి సదాచార్ అనేటువంటి ఈ ప్రోగ్రాంకి కొత్తగా వచ్చినటువంటి వాళ్ళకి ముఖ్యంగా ఈ క్లాస్లో మనము ఈ ఆధ్యాత్మిక విధానం అంటే ఈ భక్తి యోగములో మనము ఎలా వృద్ధి చెందాలి, ఎటువంటి నియమాలను మనము పాటిస్తూ ఉండాలి, అలాగే వైష్ణవ సాంప్రదాయాలు ఏంటి, అలాగే ఈ వైష్ణవ విధానంలో మనకు ఉన్నటువంటి పూర్వ ఆచార్యులు, అలాగే ఆ దేవాది దేవుడికి సంబంధించినటువంటి వివిధ అవతారాలు, అలాగే మనకి ఆ శుద్ధ భక్తుల యొక్క ప్రార్థనలు అనేటువంటి అంశాలను ఈ భక్తి సదాచార్ అనేటువంటి ఈ అంశంలో మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. అయితే బేసిక్గా భగవద్గీత ఏ ఉద్దేశంతో బోధించబడింది అనేటువంటిది మనమందరూ కూడా లెవెల్ 1లో చూసి ఉన్నటువంటి వాళ్ళు. మరి భగవద్గీతలో బోధించినటువంటి యోగాలు అనేటువంటి అంశాల్లో ఎవరైనా చెప్పగలిగే వాళ్ళు హ్యాండ్స్ రైజ్ చేయొచ్చు. ఒక్కొక్కరు చూద్దాం, కొన్ని మనం డిస్కషన్ లాగా చూద్దాం. బేసిక్గా ఏమున్నాయి, తర్వాత ఈరోజు మనం చూడడానికి ఏమి అవసరం ఉన్నవి అనేటువంటి అంశాలు కూడా చూడవచ్చు. భగవద్గీతలో ముఖ్యంగా భగవంతుడు ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడు అర్జునుడికి ముఖ్యంగా 3 యోగాలను అలాగే 5 అంశాలని మనకి భగవద్గీతలో బోధించడం జరిగింది. హరే కృష్ణ ప్రభుజీస్ మాతాజీస్ ఆ యోగాలు గురించి చెప్పగలరు. రమాదేవి మాతాజీ అన్మ్యూట్ చేసుకోండి. హరే కృష్ణ, అన్మ్యూట్ చేసుకోండి రమాదేవి మాతాజీ. భక్తి యోగము, క్రియాయోగము, కర్మయోగం. మాతాజీ భక్తి యోగము, క్రియాయోగము, కర్మయోగం. క్రియలు అంటే కర్మలే కదా. మొదటి అధ్యాయంలో జ్ఞానయోగము. మాతాజీ హరే కృష్ణ. చంద్రవతి మాతాజీ హరే కృష్ణ. హరే కృష్ణ.
కొత్త వాళ్ళకి అవకాశం ఇస్తారని చెప్పేసి అదే మాతాజీ, కొత్త వాళ్ళకి మెయిన్ అవకాశం ఇవ్వండి, మేము వద్దులేండి ప్రభుజీ. అదే మాతాజీ, అవును. ఓకే మాతాజీ, రమాదేవి మాతాజీ. ఓకే. సో భగవద్గీతలో మనకి ఆ భగవంతుడు ముఖ్యంగా కర్మయోగము అంటే కర్మలను ఆచరించడం ద్వారా, యోగము అంటే భగవంతునికి దగ్గరయ్యేటువంటి విధానం. సో కాబట్టి ఆ భగవంతునికి కర్మల ద్వారా, కర్మలను ఆచరించడం ద్వారా, ఆ తర్వాత భక్తి విధానము ద్వారా ఆ భగవంతుణ్ణి, తర్వాత జ్ఞానము. సో ఈ 3 రకాలైనటువంటి యోగాలను బోధించడం జరిగింది. సో అలాగే భగవద్గీతలో మనకి ముఖ్యంగా 5 అంశాలు చర్చించబడినటువంటివి. సో వీటి గురించి చెప్పగలిగే వాళ్ళు హ్యాండ్స్ రైజ్ చేయవచ్చు. హరే కృష్ణ ప్రభుజీస్, మాతాజీస్. హరే కృష్ణ. కళ్యాణి మాతాజీ. భగవద్గీత 5 అంశాలని వెల్లడి చేస్తుంది ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. మాతాజీ. ఈశ్వర, జీవ, ప్రకృతి, కాల, కర్మ. ఓకే. హరే కృష్ణ. సో మనకి మాతాజీ ఇప్పుడు చెప్పినట్లుగా భగవద్గీతలో ముఖ్యంగా మనకి ఈశ్వరుడు, ఆ భగవంతుడు, ఆ దేవాది దేవుని గురించినటువంటి అంశాలు, అలాగే జీవుడు ఆత్మ గురించినటువంటి ఈ ప్రకృతి, అలాగే శాశ్వతమైనటువంటి కాలము, అలాగే కర్మలు అనేటువంటి అంశాలను మనము 5 అంశాలు అక్కడ తెలుసుకున్నటువంటి అంశాలు. హరే కృష్ణ. సో అలాగే ఇక మన జీవన విధానము అంటే మానవుడు యొక్క జీవనం, ఈ జీవితము దేన్ని కొరకు ఉద్దేశించబడినది? హరే కృష్ణ. ఎవరైనా అందరూ చెప్పొచ్చు. ఇప్పుడు ఇక మానవ జీవితం ఏదైతే ఉందో సృష్టిలో మనకి నిరంతరం కూడా 84 లక్షల జీవరాశులలో పరిభ్రమిస్తూ ఉంటాయి అని చెప్తూ ఉంటారు ఈ జీవులన్నీ కూడా. సో ఆ విధంగా శాస్త్రాల ద్వారా చెప్పబడుతున్నటువంటి అంశాలు ఏంటంటే, కర్మానుసారంగా ఈ జీవులు ఈ భౌతిక జగత్తులో నిరంతరము కూడా ఈ 84 లక్షల రకాలకు సంబంధించినటువంటి ఈ జీవులలో పరిభ్రమిస్తూ ఉంటుంటాయి అని చెప్తూ ఉంటారు. సో వాటన్నిటిలో కూడా జన్మ, మృత్యు, ముసలితనము, వ్యాధి అనేటువంటి అవి ప్రతి జీవి విషయంలో కూడా సాధారణంగా జరుగుతూ ఉండేటువంటి అంశమే. మరి ఇక అందులో ఈ జీవులలో మానవ జీవితము యొక్క ఉద్దేశ్యాన్ని చెప్పగలిగేటువంటి వాళ్ళు. హరే కృష్ణ మాతాజీ హ్యాండ్ రైజ్ చేశారు. మళ్ళీ నేను ఓకే. హరే కృష్ణ సుశీల మాతాజీ. హరే కృష్ణ. ఓకే ఓకే. మానవ జీవిత యొక్క ఉద్దేశ్యం మానవుడు చివరిగా భగవద్ధామాన్ని చేరుకోవాలని, ఆ మార్గంలో నడవాలని. హరి బోల్. హరే కృష్ణ. జీవి అంటే మానవ జీవితం యొక్క పరమ లక్ష్యము అంతిమంగా చేరుకోవడం. శ్రీనివాసరావు ప్రభుజీ, మీరు మీ ఆన్సర్. హరే కృష్ణ ప్రభుజీ. భగవత్ సేవ కొరకే మానవ జీవితం ఉద్దేశించబడింది ప్రభుజీ. ఓకే. హరే కృష్ణ ప్రభుజీ. శ్రీదేవి మాతాజీ, మీ ఆన్సర్. హరే కృష్ణ ప్రభుజీ. అదే మానవ జీవితాన్ని ఎందుకు అంటే అతని సేవ చేస్తూ భగవద్ధామానికి, శాశ్వత వైకుంఠవాసానికి వెళ్ళే ప్రయత్నం మనం చేయాలి. ఎన్ని జన్మలు ఎత్తినా ఈ ఆత్మ పరమాత్మ అనేది ప్రతి జీవిలో ఉంటుందనేది మనం ఒక స్పృహలో ఉండి దాని ద్వారానే మనం అంతా ప్రపంచం అంతా భగవత్మయమనేది ఆలోచనలో ఉండి ఆయన దగ్గరికి చేరాలి. అదే అంటే మన యొక్క
అంశం అయితే అదే ఉండాలి మనకి. ఎన్ని జన్మలు అంటే ఎన్ని కర్మలలో తిరుగుతున్నా, ఎన్ని జన్మలు ఎత్తినా మనం చిగురుగా వెళ్ళవలసిందే ఆ భగవద్ధామానికి, గోలోకానికి. అది అదే అంతిమ లక్ష్యము మాతాజీ. ఓకే, నేను అనుకుంటుంది ఏంటంటే నెక్స్ట్ ఒకటే పాయింట్ లో ఆన్సర్ అడుగుతుంది ఏంటంటే మానవ జీవితము యొక్క ఉద్దేశ్యము. మానవ జీవితము అంటే ఈ ఉన్నటువంటి 84 లక్షలలో వివిధ రకాలుగా ఉండేటువంటి అందులో మానవ అనేది ఒక రకము, అందులో ఈ ఉద్దేశము అడిగాను. ఓకే మాతాజీ, హరే కృష్ణ. అది శ్రీదేవి మాతాజీ, శ్రీ మాతాజీ, సారీ, హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. మాతాజీ హరే కృష్ణ. మనము సనాతన అంశులము. మమేవ అంశో జీవలోకో జీవభూతో సనాతన అన్నారు కాబట్టి మనము కూడా ఆ భగవంతుని యొక్క ధామాన్ని చేరుకోవాలి. అదే మన ఏకైక లక్ష్యము. మన ధామం ఏంటి అనంటే గోలోక బృందావనము. పరమ లక్ష్యం ఏదైతే ఉందో దాన్ని అక్కడ మనం రీచ్ అవ్వాలి అంటే అప్పుడు మనము జన్మ మృత్యు జరావేద నుంచి బయటపడతాము. ఆయన్ని తెలుసుకోవడమే మన యొక్క ఉద్దేశం ప్రభుజీ. మన ధామం ఏంటి మనం ముఖ్యంగా తెలుసుకోవాలి. అది గోలోక బృందావనం గుర్తించాలి. అదే చరమ లక్ష్యం. హరే కృష్ణ మాతాజీ. రాజేశ్వరి మాతాజీ, రాజేశ్వరి మాతాజీ, హరే కృష్ణ. రాజేశ్వరి మాతాజీ, హరే కృష్ణ. వినిపిస్తుందా ప్రభుజీ? ఇప్పుడు వినిపిస్తుంది మాతాజీ. ప్రభుజీ, భక్తియుత సేవతో కృష్ణ భక్తి భావనతో గోలోక బృందావనం చేరడమే జీవిత చరమ లక్ష్యం ప్రభుజీ. చరమ లక్ష్యం. ఓకే ఓకే, హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ, చెప్పండి. భౌతిక జన్మం తర్వాత ఆధ్యాత్మిక జన్మం ఉందని గుర్తించిన మనుజుడు జన్మ ముగియడానికి పూర్వమే కృష్ణ భక్తి రసభావంలో ఉండి బ్రహ్మ నిర్వాణ స్థితికి చేరుకోవాలి. అదే అంటే మనం ఆ అవతల ఆధ్యాత్మిక జన్మం కంటే బాహ్య ప్రపంచంలో భౌతిక జగత్తులో ఉండే ఆధ్యాత్మిక ప్రపంచం ఏదంటే కృష్ణ భక్తి సేవ. ఆ సేవ ద్వారా అదే చరమ లక్ష్యం. ఓకే మాతాజీ, హరే కృష్ణ. లక్ష్మీ మాతాజీ. హరే కృష్ణ ప్రభుజీ. మాతాజీ హరే కృష్ణ. అన్ని జన్మల కంటే మానవ జన్మ అత్యంతమైన జన్మ. ఈ జన్మలోని మానవ సేవయే మాధవ సేవ. ఈ జన్మ చరితార్థం అవడానికి భక్తి మార్గం, మానవ సేవ మార్గం ఎంచుకోవడం ఉన్నతమైన జన్మకి సార్థకం అని నేను అనుకుంటున్నాను ప్రభుజీ. హరే మాత, హరే కృష్ణ మాతాజీ. ఓకే, మాధురి రెడ్డి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ, ధన్యవాదాలు ప్రభుజీ. ఎలాంటి అటాచ్మెంట్స్ పెట్టుకోకుండా డిటాచ్మెంట్స్ తో మన డ్యూటీ మనం చేస్తూ కృష్ణుడే దేవాది దేవుడు అని తెలుసుకొని ఆయన సర్వీస్ లో ఉంటూ చివరికి గోలోక బృందావనం చేరుకోవడం. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. సో రమాదేవి మాతాజీ. హరే హరే కృష్ణ మాత. హరే కృష్ణ. అంటే ఇంద్రియ సుఖాలను త్యజించి స్వార్థ చింతన మాని భగవంతుని సేవలో పూర్తిగా శుద్ధ భక్తితో తన కర్మఫలాన్నంతా భగవంతుడికి అర్పించి ఆధ్యాత్మికత్వంతో భగవంతుణ్ణి ధ్యానించటము, స్వార్థ చింతన లేకుండా మంచి లక్షణాలతో జీవిస్తూ స్వార్థ చింతన అంటే మన కుటుంబము మనది నాది అన్న చింతనను వదిలేసి అందరికీ హెల్ప్ అదే సహాయ సహకారాలు ఉంటూ భగవంతుణ్ణి చేరుకోవటం అని నేను అనుకుంటున్నాను. నాకు అర్థమైంది. ఓకే మాతాజీ, హరే కృష్ణ. సో బృందా కిరణ్ మాతాజీ. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు ప్రణామ్ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభు. ఇప్పుడు మీరు అన్న ప్రశ్నలోనే అది 84 లక్షల జీవరాశులలో మానవ జన్మ ఉద్దేశం ఏంటి అంటే మానవ జన్మలోనే కదా ప్రభుజీ బుద్ధి యోగం అనేది ఉపయోగింపబడుతుంది. సో ఆ బుద్ధి యోగాన్ని ఉపయోగించుకొని దాంతో శ్రీకృష్ణ ధామానికి చేరాలనే ప్రయత్నం చేయడానికే ఉద్దేశింపబడ్డది. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. సో కళ్యాణి మాతాజీ.
అన్మ్యూట్ చేసి. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. శ్రీకృష్ణుడే దేవాది దేవుడని తెలుసుకోవాలి ప్రభుజీ. అలా తెలుసుకున్న తర్వాత ఇక్కడ భౌతిక ప్రపంచంలో ఉన్న మనందరం కూడా భౌతిక జీవులం అన్నమాట. ఈ మన ఇంద్రియాలని సంతృప్తి పరచడం ముఖ్యం కాదనమాట, భగవంతుణ్ణి సంతృప్తి పరచాలి. కృష్ణుణ్ణి సంతృప్తి పరిస్తే అప్పుడు ఆయనకి భక్తులందరూ ప్రియమైన వాళ్ళు అవుతారు, ఆయనే తీసుకెళ్తారనమాట. భగవంతుడిని సంతృప్తి పరచాలి. హరే కృష్ణ. సో దుర్గా మాతాజీ. హరే కృష్ణ దుర్గా మాతాజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. నాకు అర్థమైంది, నేను తెలుసుకున్నది ఈ జన్మలో ఇది తెలుసుకున్నది కృష్ణుడే దేవాదేవుడు అని ప్రభుజీ. అది 10 మందికి తెలియజేసి వాళ్ళకి కూడా సంకల్పం చేయాలని నా ఉద్దేశం ప్రభుజీ. ఓకే మాతాజీ. హరే కృష్ణ. సూర్యప్రకాష్ రావు ప్రభుజీ. సారీ, హరే కృష్ణ ప్రభు. అన్మ్యూట్ చేయండి. హరే కృష్ణ. హరే కృష్ణ ప్రభు. ఇప్పుడు మనమంతా భగవంతు జీవ అంశం, భగవదాంశములే కాబట్టి మన ఆత్మ కూడా భౌతిక ఎట్లా ఉందో ఆత్మ ఆధ్యాత్మిక అంశం కూడా కూడి ఉంది. కాబట్టి మన లక్ష్యం, మానవ లక్ష్యం భగవద్గీత భాష్యం చెప్పబడింది ప్రభుపాద వారు చక్కగా. మానవ లక్ష్యం ఏమిటంటే భగవద్ధామం చేరుకోవడం, భక్తియుక్త సేవ ద్వారా భగవంతు చేరుకోవటం. మనకి భగవంతుడు చిన్న స్వల్ప స్వతంత్రం ఇచ్చాడు. ఆ స్వతంత్రాన్ని మానవుడు ఏం చేసుకుంటున్నాడు, ఈ త్రిగుణాలమాయలో పడిపోయి వాడు తన ఈ భౌతిక ప్రకృతి ఏటాగే వాడు మోహంలో పడి కొట్టుకుంటాడు. అది కాకుండా ఆ స్వతంత్రాన్ని వినియోగించుకుని భగవంతుని భక్తియుక్త సేవతో కర్మలు చేస్తూ, కర్మ చేయటంలో కూడా ఏమిటంటే నిస్వార్థమైన కర్మ, అది కూడా ఆ మానవ అది భగవంతుడి కోసమే చేసి విముక్తి పొందటం ఆయన ధ్యేయమై ఉండాలి. అదే భగవంతుడు మనకు అందుకే ఆ చిన్న స్వల్ప స్వాతంత్రం ఇచ్చాడు. అది భగవంతుడు మానవ ధర్మ లక్ష్యం అయితే అదే. హరే కృష్ణ ప్రభు. హరే కృష్ణ. స్వప్న మాతాజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. అంటే నాకు భగవద్గీత నుంచి అర్థమైంది ఏమిటి అంటే, మనము అంటే ఫస్ట్ తెలుసుకోవాల్సింది మనము ఆత్మస్వరూపులము, దేహం కాదు. మళ్ళీ ఈ 84 లక్షల జీవరాశులలో కూడా ప్రతి ఒక్క ప్రాణిలో కూడా మనం భగవంతుని పరమాత్మని దర్శించగలగాలి. తర్వాత మనము మన నిష్కామ కర్మ చేయాలి. అంటే ఆపేక్ష లేకుండా కర్మలను చేస్తూ ప్రతిఫలాన్ని దేవదేవుని మీద వదిలేయాలి. అలా చేస్తూ పోతే మనము చివరికి భగవద్ధామాన్ని చేరుకోగలుగుతాం. హరే కృష్ణ. హరే కృష్ణ. మాధురి రెడ్డి మాతాజీ ఆల్రెడీ చెప్పారు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, ఇంతకు ముందు మాతాజీ చెప్పారు కదా, అదే చెప్దామని రేజ్ చేశాను. మనం ఈ బాడీ కాదు ఆత్మ అని తెలుసుకోవడం కూడా ఈ మానవ జన్మ యొక్క లక్ష్యం అని చెప్పడానికి. ఓకే మాతాజీ. హరే కృష్ణ. సో హరే కృష్ణ అందరికీ. సో ఈరోజు ముఖ్యంగా ఈ ఆధ్యాత్మిక అంశంలో పురోభివృద్ధి చెందడానికి కావలసినటువంటి అంశాలు అనేటువంటి వాటిని గురించి మనం చర్చించుకుంటున్నటువంటి ఈ సందర్భంగా సో మానవ జీవితము యొక్క ఉద్దేశ్యము అంటే చాలా మంది ఉత్సాహంతో భక్తులు వారి అంటే దాదాపుగా అన్ని కూడా అదే అంశాన్ని బోధిస్తూ ఉన్నప్పటికీ వివిధ విధానాలలో వారి యొక్క ఆన్సర్స్ ని ఇవ్వడం జరిగింది. సో అందరికీ కూడా ధన్యవాదాలు. సో మానవ జీవితం భగవంతుణ్ణి అర్థం చేసుకోవడానికి, టు అండర్స్టాండ్ ది అబ్సల్యూట్ ట్రూత్, వాస్తవికమైనటువంటి అంటే ఏంటి, ఆ భగవంతుడే అబ్సల్యూట్ ట్రూత్. సో కనుక ఆ భగవంతుణ్ణి అర్థం చేసుకోవడానికే ఈ మానవ జీవితము ఉద్దేశించబడినది. అంతేగాని ఉండేటువంటి భౌతిక సాంగత్వంలో ఉండి ఆ చపల చిత్తము కారణంగా లక్ష్యరహితంగా, అందరు కొంతమంది చెప్పారు పరమగమ్యము భగవద్ధామాన్ని చేరడం. ఎస్, ఆ లక్ష్యాన్ని వదిలివేసి ఆ భగవంతుణ్ణి అర్థం చేసుకోవడము, ఆ భగవంతుణ్ణి నిరంతరము ధ్యానిస్తూ ఉండేటువంటి విధానం, అది వదిలేసి మనము
జీవనాన్ని గడుపుతూ ఉన్నాము. సో ఇంతకుముందు ఒక ప్రభు చెప్పినట్లుగా మనకున్నటువంటి కొద్దిపాటి ఆ స్వేచ్ఛలను ఉపయోగించుకొని. సో అందరికీ కూడా ధన్యవాదాలు. చాలా చక్కగా సో చర్చ ఇది జరుపుతున్నందుకు. సో ఈరోజు బేసిక్‌గా ఆధ్యాత్మికంగా ఉండడానికి మనకు కావలసినటువంటి అంశాల గురించి కొంచెం తెలుసుకోవడానికి ప్రయత్నం చేద్దాము. సో క్లాస్ ప్రారంభించే ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికాకాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఇక్కడ మనము ఈ భక్తి విధానంలో ముఖ్యంగా ఆధ్యాత్మిక విధానంలో వృద్ధి చెందడానికి మనము ఏమేమి అంశాలను తెలుసుకోవాలి, ఏ విధంగా మరి ఇంతకుముందు మనం ఏదైతే చర్చించుకున్నామో అంశము మానవ జీవితము ఒక ఉద్దేశ్యము అంటే భగవంతుణ్ణి అర్థం చేసుకోవడం. సో భగవద్గీతలో చెప్తాము, భగవద్గీత అంతా విన్న తర్వాత భగవంతుణ్ణి అర్జునుడు ఏ విధంగా అర్థం చేసుకున్నాడో ప్రతి భక్తుడు కూడా ఆ విధంగా అర్థం చేసుకోవాలి. అది ప్రతి జీవుడి యొక్క ముఖ్య అంటే ఆ మానవ జన్మ యొక్క ముఖ్య ఉద్దేశ్యం. అంతేగాని ఈ చంచలమైనటువంటి మనసుతో మన యొక్క లక్ష్యమైనటువంటి ఆ భగవంతుణ్ణి నిరంతరము స్మరించవలసింది బదులుగా ఆ భగవంతుణ్ణి మర్చిపోయి లక్ష్యరహితంగా జీవనాన్ని కొనసాగించడం కాదు అని చెప్తూ ఉంటుంటారు మనకి. అలాగే ఆ కృష్ణుడే భగవంతుడు, ది సుప్రీం పర్సనాలిటీ ఆఫ్ ది గాడ్ హెడ్, దేవాది దేవుడు శ్రీకృష్ణ భగవానుడు అనేటువంటి అంశాన్ని మనం అందరం కూడా అర్థం చేసుకోవలసినటువంటి ముఖ్యమైనటువంటి అంశము. అలాగే మరి ఆ దేవాది దేవుడిని అర్థం చేసుకోవడము, అలాగే ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోవడము ప్రతి జీవుడి యొక్క పరమగమ్యం. మరి అయినటువంటి అటువంటి గమ్యాన్ని సాధించడానికి ఉండేటువంటి ఏకైక సరళమైనటువంటి మార్గము భక్తి విధానం. మరి ఆ భక్తి యోగము ద్వారానే ఆ భగవంతుడు అర్థమవుతాడు. భగవద్గీతలో అనేక సందర్భాలలో కృష్ణ భగవానుల వారు అర్జునుడితో చెప్తారు, నన్ను యథాతథంగా అర్థం చేసుకోవడము, నా మహిమలను అర్థం చేసుకోవడము సాధ్యమయ్యేటువంటిది భక్తి ద్వారానే సాధ్యమవుతుంది. భక్తి యోగాన్ని ఆచరించినటువంటి వాడు వివిధ రకాలైనటువంటి పద్ధతుల ద్వారా పొందేటువంటి ఫలితాలు అంటే యజ్ఞ యాగాదులు చేయడము, కఠోరమైనటువంటి తపస్సులు చేయడము, వేదాల యొక్క అధ్యయనం చేయడము, మరి అటువంటి అన్ని కఠినమైనటువంటి పద్ధతుల ద్వారా పొందేటువంటి ఫలాలన్నీ నా భక్తుడు పొందుతాడు, వాటిని మించి పొందుతాడు, నా ధామాన్ని చేరుకుంటాడు అని భగవద్గీతలో భగవంతుడు అర్జునుడికి చెప్పి, ఇది చెప్పు సందేహం లేకుండా నీవు తెలియచెయ్యి అని చెప్పి అర్జునుడితో చెప్పినటువంటి సందర్భాలు మనం భగవద్గీత శ్లోకాలలో చూస్తాం. అలాగే ఇంకా అని చెప్తారు, భక్తి యోగ విధానంలో ఉన్నటువంటి వాళ్ళు
సరళమైనటువంటి భక్తి మార్గము ద్వారానే నన్ను చేరుకోగలుగుతారు అని చెప్తారు. సో ఆ విధంగా అలాగే మనము సాధారణంగా చూస్తూ ఉంటాం. సో మరి మన యొక్క కర్మలను మనకి భగవద్గీతలో వివరించినటువంటి అంశాలలో కర్మ ముఖ్యంగా. సో కర్మానుసారము ఈ జీవులు ఎవరైతే ఉన్నారో ఈ భౌతిక జగత్తులో నిరంతరము చెప్పబడుతున్నటువంటి శాస్త్రాలలో చెప్పబడినటువంటి ఆ 84 లక్షల జీవరాశులలో పరిభ్రమిస్తూనే ఉంటారని చెప్తారు అనేది శాస్త్రాలు తెలుపుతూ ఉన్నటువంటి అంశం. వాటన్నింటిలోనూ కూడా ప్రతి విధానంలో కూడా జీవి అంటే పుట్టడము, ఆ తర్వాత కొంతకాలం పెరగడము, ఆ తర్వాత ముసలితనం రావడము, వ్యాధులు అనుభవించడము, ఆ తర్వాత మృత్యువు అనేటువంటివి ప్రతి జీవిలో కూడా తప్పకుండా ఉండేటువంటి అంశమే అది. మరి ఆ జీవుడు ఆ విధంగా ఒక దేహాన్ని పొంది కొంతకాలం తర్వాత ఆ దేహాన్ని విడిచిపెట్టడము, మళ్ళీ ఈ జన్మలో చేసుకున్నటువంటి కర్మల ప్రకారంగా ఇంకొక దేహాన్ని పొందడము అనేటువంటి కార్యం ఏదైతే ఉందో దానినే జన్మ మృత్యు చక్రము అని పిలుస్తాం. దానినే సంసార చక్రము, సంసార సాగరము, దానినే భవసాగరము అని పిలుస్తూ ఉంటుంటాం. మరి ఈ జన్మ మృత్యు చక్రము ఆపడానికి, అలాగే ఈ భవ సాగరము, ఈ సంసార సాగరము నుండి బయటపడడానికి మనకి కలిగించేటువంటి అవకాశాన్ని, చక్కని అవకాశాన్ని ఇచ్చేటువంటిది ఈ మానవ జన్మ అని చెప్తుంటారు. ఎందుకంటే బుద్ధి ద్వారా శ్రీల ప్రభుపాదుల వారు మనకి ఆయన యొక్క బోధనలలో చెప్తూ ఉంటారు, ఈ మానవ జన్మలోనే ఇది సాధ్యమవుతుంది. ఎందుకంటే మళ్ళీ మానవ జన్మ వస్తుందో రాదో తెలియదు. ఎందుకంటే ఈ 84 లక్షల రకాలుగా ఉండేటువంటి వివిధ రకాలైనటువంటి అధమ జన్మలను అనుభవిస్తూ ఉన్నతమైనటువంటి ఆ భగవంతుణ్ణి అర్థం చేసుకోవడానికి ఉద్దేశించబడినటువంటి దారి తప్పి వచ్చి ఆ భగవద్ధామంలో ఉండి దారి తప్పి వచ్చి ఇక్కడ ఉన్నటువంటి ఈ శిక్షలు మనము ఆ భగవంతుణ్ణి వ్యతిరేకించడం ద్వారా దానికి కలిగినటువంటి శిక్షలను అనుభవించడానికి వచ్చినటువంటి ఈ భౌతిక ప్రపంచం ఏదైతే ఉందో ఒక జైలు లాంటిది ఇది. ఇక్కడ ఈ జైలులో శిక్షలు అనుభవిస్తూ, ఎందుకంటే సక్రమమైనటువంటి మన సమాజంలో చూస్తూ ఉంటుంటాం, సక్రమమైనటువంటి మార్గంలో ప్రయాణించినటువంటి వారిని శిక్షలు విధిస్తూ ఉంటారు. కొన్ని కాలం జైల్లో ఉంచుతారు. వాడి ప్రవర్తన మారితే త్వరగానే, అంటే శిక్ష పూర్తి కాకముందే కొంతమంది బయటకు వచ్చేస్తూ ఉంటారు. అంటే వారి యొక్క ప్రవర్తన కారణంగా, తప్పును తెలుసుకున్నటువంటి కారణంగా. మరికొంతమంది శిక్ష అనుభవించినప్పటికీ కూడా మళ్ళీ అదే పనులు చేస్తూ ఉంటుంటారు. సో ఆ విధంగా ఈ మనకి అంటే ఈ జన్మ మృత్యు చక్రం ఏదైతే ఉందో ఈ సైకిల్ నుంచి బయటపడడానికి చక్కని అవకాశాన్ని కలిగించేటువంటిది మానవ జన్మ అని చెప్తారు. కానీ ఈ మానవ జన్మ చాలా దుర్లభమని ప్రామాణికమైనటువంటి గురువులు చెప్తూ ఉన్నటువంటి అంశము, శాస్త్రాలు చెప్తూ ఉన్నటువంటి అంశము, సాధువులు చెబుతూ ఉన్నటువంటి అంశము. కాబట్టి ఈ సాధారణంగా మనకి 84 లక్షల జీవజాతులు అనేటువంటివి పద్మపురాణంలో చెప్పబడినటువంటిది చెప్తూ ఉంటారు. ఈ విధంగా ఉంటుంది పద్మపురాణంలో ఒక శ్లోకంలో చెప్పబడినటువంటి జలజా నవలక్షాని స్థావరా లక్ష విశంతి కృమయో రుద్ర సంఖ్యాకః పక్షీనాం దశలక్షణం త్రిషన్లక్షాని పశవః చతుర్లక్షాని మానుషాః అని చెప్తున్నారు. అంటే జలచరాలు 9 లక్షలు ఉంటాయట, రకాలుగా ఉంటాయట, నీటిలో నివసించేటువంటి జంతువులు. అలాగే చెట్లు మొక్కలు వంటి స్థావర జీవజాతులు 20 లక్షల రకాలు ఉంటాయట. అలాగే కృమయో రుద్ర అంటే ఈ క్రిములు, సరీసృపాలు వంటివి జీవరాశులు, రుద్ర అంటే 11 సంఖ్య, 11 లక్షల రకాలు ఉంటాయని చెప్తారు. అలాగే పక్షీనాం దశలక్షణం అంటున్నారు, అంటే 10 లక్షల రకాల పక్షి రకాలు ఉంటాయని చెప్తారు. అలాగే పశువులు ఏదైతే ఉన్నాయో అవి చతుస్పాదులుగా చెప్పబడేవి 30 లక్షల రకాలని చెప్తారు. అలాగే మానవులలో 4 లక్షల రకాలు ఉంటాయని చెప్తూ ఉంటుంటారు. సో ఆ విధంగా ఉన్నటువంటి ఈ జీవజాతులలో మానవ జన్మ అంటే ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి వీటిలో ఆ మానవ జన్మ ఉన్నతమైనటువంటిదిగా చెప్పబడుతూ ఉన్నటువంటిది. మరి అటువంటి ఈ జన్మలో
ఆ మానవుని యొక్క జీవితము భగవంతుణ్ణి అర్థం చేసుకోవడానికి నిర్దేశించబడినటువంటిది, ఉద్దేశించబడినటువంటిది. అంతేకాని ఈ ఇంద్రియ భోగాలు, ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి తాత్కాలికమైనటువంటి ఈ ప్రపంచంలో తాత్కాలికమైనటువంటి సుఖాలను అనుభవించడానికి కాదు. సో కనుక ఆ భగవంతుణ్ణి అర్థం చేసుకుని ఆ భగవంతుణ్ణి చేరుకోవడానికి ఉన్నటువంటి మార్గము భక్తి యోగము, భక్తి అనేటువంటి. మరి అటువంటి ఆ భక్తి యోగాన్ని మనము చేరుకోవడానికి, ఎందుకంటే ప్రస్తుతము ఇక్కడ యుగ ధర్మాలు చూసినట్లయితే మనకి ఈ కాలచక్రములో 4 యుగాలుగా ఉంటాయని చెప్తారు. సత్యయుగము, త్రేతాయుగము, ద్వాపర యుగము, కలియుగము. మరి ఇప్పుడు మనం ఉన్నటువంటి యుగం ఏదైతే ఉందో ఇది కలియుగము కదా. సో హరే కృష్ణ, కలి అనేటువంటి దానికి అర్థం చెప్పగలిగే వాళ్ళు హరే కృష్ణ ఎవరైనా? కలియుగం, ఈ యుగం. హరే కృష్ణ. శ్రీదేవి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ఎప్పుడో విన్నట్టుంది, కలి అంటే చీకటి అనేది ఒకటి. కలి అనే అతను ఈ ధర్మాలని అంతం చేయడానికి వచ్చిన వాడు అనేది ఏదో విన్నాను ప్రభుజీ నేను. హరే కృష్ణ మాతాజీ. శ్రీ మాతాజీ. కలి ఎప్పుడు కొట్లాడుకుంటూ అట్లా ఉంటారు అని. క్వారల్, కలి, కలహాల యుగము అని చెప్తూ ఉంటాం. అందుకే ఈ యుగంలో ప్రతి జీవుడు కూడా మన మధ్య కొన్ని సందర్భాల్లో ఎంతెంత అనుకుంటున్నా ఒక్కొక్కరి మీద కోపాలు రావడం, ఒక్కొక్కళ్ళకి వివిధ రకాలైనటువంటి. హరే కృష్ణ అందరికీ కూడా. సో కలహాల యుగం, కలియుగం ఏదైతే ఉందో ఇది కలహాల యుగం అని చెప్తారు. ప్రస్తుత ఈ ఉండేటువంటి కలియుగం ఏదైతే ఉందో అది కలహాలతో కూడినటువంటి, ఇంకా చెప్పాలంటే కపట యుగము అని కూడా చెప్తూ ఉంటారు. కలియుగం కలహాల కపట యుగంగా ఈ కలియుగము చెప్పబడినటువంటిది. మరి ఇటువంటి ఈ కలియుగంలో చైతన్య మహాప్రభువు బోధించిందే అత్యంత ప్రామాణికమైనటువంటి భక్తి యోగ పద్ధతి అనేటువంటిది మనము అర్థం చేసుకోవలసినటువంటి అంశము. మరి ఏమిటి ఆ చైతన్య మహాప్రభువులు బోధించినటువంటి ప్రామాణికమైనటువంటి భక్తి యోగము అనంటే? ఈ యుగాలలో మనకున్నటువంటి వివిధ రకాలైన 4 యుగాలుగా ఉన్నటువంటి వాటిలో మనకి భాగవతంలో చెప్పబడినటువంటిది కృతాయుగం ఏదైతే ఉందో దానిలో విష్ణు ధ్యానము అనేటువంటిది ఆ సత్యయుగంలో చేసేటువంటి అంశము. ఆ త్రేతాయుగంలో యజ్ఞాచరణం చేయడము, ద్వాపర యుగంలో భగవత్ పూజ చేయడము. మరి ఈ కలియుగంలో అంటే ఆ కృతాయుగం లేదా సత్యయుగంలో విష్ణు ధ్యానం చేయడం వలన పొందినటువంటి ఫలితము, అలాగే త్రేతాయుగంలో యజ్ఞ ఆచరణము చేయడం ద్వారా పొందినటువంటి ఫలితాలని, అలాగే ద్వాపర యుగంలో భగవత్ పూజ చేయడం ద్వారా పొందినటువంటి ఫలితాలన్నింటినీ కూడా ఈ కలియుగంలో మనము పొందేటువంటి ఏకైక సరళమైనటువంటి మార్గము ఆ చైతన్య మహాప్రభు వారు, అంటే భక్తుని రూపంలో ఉన్నటువంటి సాక్షాత్తు శ్రీకృష్ణ భగవానులే అయినటువంటి వారు మనము ఆత్మానుభూతిని పొందడానికి, ఆ భగవంతుణ్ణి అర్థం చేసుకోవడానికి అత్యంత సరళమైనటువంటి పద్ధతి. అదే ఈ యుగానికి ధర్మమైనటువంటి, ఈ కలియుగ ధర్మమైనటువంటి ఏంటంటే కేవలము హరినామ సంకీర్తనము. ఇంతకుముందు చెప్పినట్లుగా సత్యయుగంలో ధ్యానము ద్వారాను, త్రేతాయుగంలో యజ్ఞాచరణము ద్వారాను, ద్వాపర యుగంలో పూజా విధానము ద్వారాను పొందినటువంటి ఫలితాలన్నింటినీ కూడా ఈ యుగంలో పొందగలిగేటువంటి ఏకైక మార్గము కేవలము హరినామ సంకీర్తనము. హరి కృష్ణ భగవానుల వారి యొక్క నామ సంకీర్తనము అంటే హరే కృష్ణ మహామంత్రాన్ని జపించడము అని ఆయన మనకి తెలియచేసినటువంటి ఒక భక్తుడుగా వచ్చి భక్తిని ఏ విధంగా చెయ్యాలి, చైతన్య మహాప్రభువుల వారి యొక్క బోధనలనే మనము ఇప్పుడు చూస్తూ ఉన్నటువంటిది. సో ఏ విధంగా భక్తిని మనము చెయ్యాలి అనేటువంటి అంశాన్ని
వారు మనకి బోధించినటువంటిది అదే హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే అంటూ ఆ హరినామాన్ని కీర్తించడమే ఈ కలియుగం యొక్క ధర్మంగా చెప్పబడుతుంది. యుగ ధర్మంగా చెప్పబడినటువంటి అంశము ఈ హరే కృష్ణ మహామంత్రం. మనకి ఆ చైతన్య మహాప్రభువుల వారు భవిష్యవాణి పలికినట్లుగా ఈ కలియుగంలో ఆయన ఇప్పటి వరకు, అంటే కలియుగము మనకి 4,32,000 సంవత్సరాలు కలియుగం ఉంటుంది. అందులో ఇప్పటి వరకు కూడా జరిగినటువంటిది సుమారు 5,125 సంవత్సరాల వరకు, 5,100 సంవత్సరాలు మాత్రమే గడిచింది కలియుగంలో. సో ఈ యుగము అంటే 4,32,000 సంవత్సరాలుగా ఉన్నటువంటి దాంట్లో గడిచినటువంటిది కొంచెం ఈ 5,000. సో ఇందులో 5,000 సంవత్సరాలకు పూర్వం కృష్ణ భగవానుల వారు ఈ భగవద్గీతను అర్జునుడికి బోధించారు. అలాగే అదే కృష్ణ భగవానుల వారు భక్తుడుగా వచ్చి ఈ కలియుగంలో ఉన్నటువంటి మందమతులను ఉద్ధరించాలి అనేటువంటి ఉద్దేశంతో సరళమైనటువంటి అత్యంత సరళమే కాదు, అత్యంత సరళమైనటువంటి పద్ధతి, ఆత్మానుభూతికి మనకి ఆయన తెలియచేసినటువంటి పద్ధతే హరే కృష్ణ మంత్ర కీర్తనం. సో ఆ కీర్తన ఏదైతే చైతన్య మహాప్రభువులు వారు చెప్పారో వాటిని ఆ క్రమంలో గోస్వాముల వారు, ఆ తర్వాత వచ్చినటువంటి క్రమంలో ఉన్నవారు, ఆ తర్వాత వచ్చినటువంటి గురు పరంపరలో ఈ అంశాలను బోధిస్తూ భక్తి సిద్ధాంత సరస్వతుల వారు ఈ చైతన్య మహాప్రభువుల వారి యొక్క బోధనలు భారతదేశమే కాదు, భారతదేశానికే పరిమితం కాకుండా ప్రపంచం మొత్తం మీద కూడా ఈ తత్వము బోధించబడాలి. అక్కడ ఉన్నటువంటి పాశ్చాత్య దేశాలలో ఉన్నటువంటి వారందరూ కూడా ఉద్ధరించబడాలి అనేటువంటి ఉద్దేశ్యంతో వారు మొదటి పరిచయంలోనే ఇస్కాన్ వ్యవస్థాపక ఆచార్యులుగా ఉన్నటువంటి శ్రీల ప్రభుపాదుల వారు వారిని కలిసినప్పుడు, భక్తి సిద్ధాంత సరస్వతుల వారిని కలిసినప్పుడు, మీలాంటి యువకులు, ఇంగ్లీష్ మాట్లాడగలిగేటువంటి మీలాంటి వాళ్ళు ఎందుకు ఈ కృష్ణ తత్వాన్ని, కృష్ణ చైతన్యాన్ని బోధించకూడదు అని వారికి ఇచ్చినటువంటి మాట. దానిని నెరవేర్చడానికే శ్రీల ప్రభుపాదుల వారు 1966వ సంవత్సరంలో న్యూయార్క్ నగరంలో అంతర్జాతీయ కృష్ణ చైతన్యాన్ని స్థాపించడము, వారు తిరోగమించేంత వరకు కూడా సుమారు 1977వ సంవత్సరం వరకు కూడా వారు ఈ ఉద్యమాన్ని ప్రపంచవ్యాప్తంగా ఒక నియమ నిబంధనలతో, ఒక నియమాలను అంటూ జీబీసీ అనేటువంటి దాన్ని ఆ విధంగా ఇచ్చి ఈ ఇస్కాన్ ద్వారా ఆ తత్వాన్ని, కృష్ణ చైతన్యం ఏదైతే ఉందో, భక్తి యోగం ఏదైతే ఉందో దాన్ని ప్రపంచమంతటా దీన్ని బోధించడానికి వారు చేయడము. అలాగే ఈ ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు ఇస్కాన్ స్థాపించి ప్రపంచవ్యాప్తంగా ఈ కృష్ణ చైతన్యాన్ని, కృష్ణ తత్వాన్ని, భక్తి యోగాన్ని ప్రచారం చేయడం జరిగింది. వారు అది శాశ్వతంగా ఉండే విధంగా మనకి అనేకమైనటువంటి పుస్తకాలను కూడా వారు మనకి ఇవ్వడం జరిగింది. అలాగే ఇంకా మనము అర్థం చేసుకోవలసినటువంటి అంశంలో ఇంతకుముందు మాతాజీ ప్రభువులు వారు చేసినట్టు మనము ఆత్మస్వరూపులము, అంతేగాని ఈ దేహము కాదు అనేటువంటి అంశాన్ని ముందుగా అర్థం చేసుకోవాలి. ప్రతి ఒక్క భక్తుడు కూడా అర్థం చేసుకోవాలి, ప్రతి వైష్ణవులు కూడా అర్థం చేసుకోవాల్సినటువంటి అంశము మనము ఆత్మస్వరూపులమే, అంతేకాని మనము ఈ దేహం కాదు, ఈ తాత్కాలికమైనటువంటి దేహం కాదు. ఇది భగవద్గీత 2వ అధ్యాయంలో మనకి కృష్ణ భగవానుల వారు ఆ మోహంలో పడిపోయినటువంటి అర్జునుడిని ఉద్ధరించాలనేటువంటి ఉద్దేశంలో ఆత్మతత్వాన్ని బోధించినటువంటి బోధనలో అందరూ కూడా విన్నటువంటిది 2వ అధ్యాయంలో ఆయన చెప్తారు, మనం ఈ దేహం కాదు, ఈ దేహము అశాశ్వతమైనటువంటిది, నశించిపోయేటువంటిది, కానీ అందులో ఉండేటువంటి ఆత్మ అనేటువంటిది ఎప్పటికీ కూడా శాశ్వతంగా ఉండేటువంటిది. అర్జునుడితో చెప్తారు, అర్జున, నువ్వు ఎవరినో చంపుతాను ఏదో అనుకుంటున్నావు, నీవు గాని నేను గాని ఈ రాజులందరూ కానీ నిలిచి ఉండనటువంటి సమయము అంటూ ఏదీ లేదు, భవిష్యత్తులో కూడా మనం ఉండకుండా ఉండము. అంటే శాశ్వతమైనటువంటి ఆత్మతత్వాన్ని ఆయన బోధించినటువంటిది. సో కాబట్టి మరి ఆ ఆత్మకు అలాగే పరమాత్ముడు అంటే దేవదేవుడు అనేటువంటి శ్రీకృష్ణ భగవానుతో నిత్యమైనటువంటి శక్తివంతమైనటువంటి ఆనందమయమైనటువంటి సంబంధాన్ని
ఏర్పరిచేటువంటిది ఆ భగవద్ధామం. సో అదే మన యొక్క ప్రతి జీవుడి యొక్క పరమగమ్యము ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోవడం. అక్కడ మనము నిజమైనటువంటి జీవితము ఆ ఆధ్యాత్మిక జగత్తులో కృష్ణ భగవానుతో కలిసి ఉండేటువంటిదే వాస్తవికమైనటువంటి ఆ జీవన విధానం, అంటే అక్కడ ఉండేటువంటిది. అంతేకాని ఈ భౌతిక జగత్తులో ఉండేటువంటిది ఏది కూడా శాశ్వతమైనటువంటి ఆనందం కాదు. ఆ ఆధ్యాత్మిక జగత్తులో ప్రతి జీవుడు కూడా కృష్ణ భగవానుతో నేరుగా సంబంధాన్ని కలిగి అక్కడ ఎటువంటి ఈ లౌకికమైనటువంటి కోరికలు కానీ, కామం కానీ, లోభము, ఆ ద్వేషం వంటి వాటన్నిటి నుండి కూడా పూర్తిగా విడిపడినటువంటి వారు ఆ ముక్తి పొంది ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకుంటారు. సో అక్కడ ఆధ్యాత్మిక జగత్తులో అక్కడ ఉండేటువంటి నేల గాని, చెట్లు గాని, ఇల్లు అన్నీ కూడా ఆ కృష్ణ చైతన్య పూరితమై ఉంటాయి, ఆనందమయమైనటువంటి ఉంటాయి. అక్కడ కేవలము ఆనందమే ఉంటుంది. మనం భగవద్గీతలో కూడా చదువుతాము. ఇక్కడ మనం ఉన్నటువంటి ఈ భౌతిక ప్రపంచము తాత్కాలికమైనది, దుఃఖాలయము. ప్రతి అడుగు కూడా బాధలతోనే కూడి ఉన్నటువంటిది. సుఖ దుఃఖాలు అనేటువంటివి ఇక్కడ కలుగుతూ ఉంటుంటాయి. ఇవన్నీ కూడా మనలో ఉండేటువంటి ఆ రజోగుణ సంబంధం వల్ల వచ్చినటువంటివి. అంటే ఈ సుఖ దుఃఖాలు అనేటువంటివి మనం ఇంద్రియాలను తృప్తిపరచాలి అనేటువంటి భావనతో వలన మనలో కలగడం వల్ల వచ్చినటువంటివి. సో కాబట్టి అక్కడ ఆ భగవంతుని యొక్క దివ్యధామంలో మనకి అన్ని కోరికలను నెరవేర్చేటువంటి చింతామణి వంటి కల్పవృక్షాలు ఉంటాయని చెప్తారు. ఏది కావాలంటే అది అక్కడ అడిగితే ఇచ్చేటువంటి ప్రతిదీ కూడా ఉండేటువంటి కామధేనువులు ఉండేటువంటి ఆ భగవంతుని యొక్క దివ్యధామం. సో ఎందుకంటే ఇక్కడ మనం చూస్తూ ఉంటాం ఈ భౌతిక ప్రపంచంలో సూర్యుడు ఉదయిస్తూ ఉంటుంటాడు, అస్తమిస్తూ ఉంటుంటాడు. అప్పుడు మనము సూర్యోదయం కోసం ఎదురు చూస్తూ ఇవన్నీ చేస్తూ ఉంటుంటాం ప్రతిసారి. అలాగే సంవత్సరాలు వస్తూ ఉంటాయి. దీని అర్థం ఏంటి? కాలం ఇది. మన యొక్క లైఫ్ స్పాన్ ఏదైతే ఉందో దాన్ని తగ్గించుకుంటూ పోతుంది. ప్రతిరోజు ఉదయం వస్తుంది అంటే ఒక రోజు మన ఆయుష్ తగ్గిపోతూ ఉంటుంది. సో ఆ విధంగా మనకు ఒక నిర్దిష్ట కాలము ఇవ్వబడినట్లయితే ఆ కాలంలో తగ్గుకుంటూ పోయేది. బట్ ఆధ్యాత్మిక లోకంలో ఆ సూర్య చంద్రుల వంటి వారి యొక్క వెలుతురు కానీ ఏది కూడా అవసరం లేదు. భగవంతుని యొక్క ప్రకాశవంతమైనటువంటి పూర్ణంతో వెలిగేటువంటిది. సో కాబట్టి అక్కడ శాశ్వతమైనటువంటి ఆనందాన్ని మనము అనుభవించేటువంటిది. అంతేకాని ఇక్కడ ఆ భగవంతుని పైన ద్వేషం వల్లనో లేదా పిచ్చి వల్లనో మనము ఆ దివ్యధామాన్ని వదిలి ఈ భౌతిక ప్రపంచంలోకి రావడం జరుగుతుంది. తద్వారా ఈ భౌతిక ప్రపంచంలో 84 లక్షల జీవరాశులలో నిరంతరము కూడా జన్మ మృత్యువులను మనము అనుభవిస్తూ మాయచేత ప్రభావితులమై మిథ్యా అహంకారంతో ఈ పనులన్నీ కూడా చేసుకుంటూ పోతూ ఉంటుంటుంది. కానీ మనం ఈ భౌతిక ప్రపంచంలో ఈ జనన మరణ చక్రాలలోనే కుళ్ళి కృషించిపోవాలి అని ఆ భగవంతుడు ఎప్పుడు కూడా కోరుకోడు అని చెప్తుంటారు. అందుకే ఆ భగవంతుడు మనల్ని ఉద్ధరించడానికి భక్తి మార్గాన్ని ఒక్కొక్కసారి నేరుగా భగవంతుడుగా వచ్చి బోధన చేయడము, లేదా తన అంశాలుగా రావడం, లేదా భక్తుల రూపంలో రావడము, వివిధ అంశాలుగా ఆయన వివిధ అవతారాల్లో వచ్చి ఈ జీవులను ఉద్ధరించడానికి ఆయన వస్తూ ఉంటుంటాడు. శాశ్వతంగా తనతో ఆనందంగా జీవించడానికి మనలందరినీ కూడా కోరుకుంటూ ఉంటారు. అందుకే ఆయన ఎప్పుడు కూడా చాలా కరుణామయుడు. ఒక్క అడుగు ఆయన వైపుకు మనం వేస్తే 10 అడుగులు లేదా 100 అడుగులు మన వైపుకు వేసి మనని ఆయన యొక్క దివ్యధామాన్ని చేర్చుకోవడానికి ప్రయత్నం. ఎలాగైతే పిల్లవాళ్ళు తెలిసి తెలియక తప్పులు చేసి ఇంట్లో నాన్న వాళ్ళు ఏదైనా పెద్దవాళ్ళు నియమాలు నిబంధనలు పెడుతున్నారు అని చెప్పేసి ఇంట్లో నుంచి పారిపోతూ ఉంటుంటాం. పారిపోయినటువంటి పిల్లవాడి పైన తల్లిదండ్రులకి తండ్రి ఎంత అపేక్షతో ఎదురు చూస్తూ ఉంటాడో రావాలని, తిరిగి మళ్ళీ ఇంటికి రావాలని. సో ఆ విధంగా భగవంతుడు కూడా ఈ దారి తప్పి వచ్చినటువంటి జీవులమైనటువంటి మనల్ని మళ్ళీ ఆయన యొక్క శాశ్వతమైనటువంటి ధామంలోనికి రావడానికి ఆయన ఎప్పుడు కూడా ఎదురు చూస్తూ ఉంటారు అని చెప్తుంటారు ఆచార్యులు కానీ, శాస్త్రాల్లో కానీ మనకు చెప్తున్నటువంటి అంశాలన్నీ కూడా అదే. భగవద్గీతలో మనకి కృష్ణ భగవానుల వారు బోధించినటువంటి అంశాలన్నీ కూడా అదే చెప్తుంటారు. సో అలాగే మనం నిద్రావన స్థితిలో ఉన్నామని చెప్తారు. అందరిలో కూడా చైతన్యం ఉంటుంది, కృష్ణ చైతన్యం. కానీ అది నిద్రావన స్థితిలో ఉంటుంది. దానిని జాగృతం చేయడానికే ఈ భక్తుల యొక్క సాంగత్వము, ఆ శాస్త్రాలకు సంబంధించినటువంటి అంశాలను వినడము అవన్నీ కూడా చేస్తూ ఉంటారు. అలాగే ప్రస్తుతం మనం ఉన్నటువంటి యుగం
కలియుగంలో స్వయంగా కృష్ణుడే తన యొక్క పరమ ఔదార్యమూర్తి అయినటువంటి చైతన్య మహాప్రభు. సో ఎందుకంటే ఇక్కడ కృష్ణ భగవానుల వారు ద్వాపర యుగంలో వచ్చినప్పుడు నన్ను పూజించు, నాకు శరణగు నొందు అని అంటుంటారు. సో మరి ఇక చైతన్య మహాప్రభుల వారు నాకు శరణ చెప్పు ఇదేం లేదు. ఎప్పుడు కూడా ఆయన భగవంతుని యొక్క నామాన్ని నామజపం చేయమని చెప్తూ ఉంటుంటారు. అంటే ఇంకా సరళమైనటువంటిదిగా అక్కడ ఆయనకి శరణాగతి నొందిన వాడిని ఉద్ధరిస్తా అని చెప్పారు. కృష్ణ భగవానుల కంటే, కృష్ణ భగవానుల కంటే కూడా ఇక్కడ చైతన్య మహాప్రభువు ఎంతో ఈ జీవులను, పతిత జీవులను ఉద్ధరించడానికి వచ్చినటువంటి అవతారంగా చెప్పబడుతూ ఉన్నటువంటిది. సో కాబట్టి అటువంటి కృష్ణ చైతన్యాన్ని పొందడానికి చైతన్య మహాప్రభువులు వారు బోధించినటువంటి బోధనలలో ముఖ్యమైనటువంటిది సంకీర్తన ఉద్యమము, అంటే సామూహికమైనటువంటి భగవన్నామ సంకీర్తనము. అలాగే భగవద్ అనుభూతికి సంకీర్తనమే అత్యంత సరళమైనటువంటి పరమ ఆనందకరమైనటువంటి పద్ధతి అని ఆయన చెప్పినటువంటి అంశము. సో కనుక కృష్ణ చైతన్యం ద్వారా, అంటే హరినామ సంకీర్తనం ద్వారా మనము ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోవచ్చు. ఆ హరినామ సంకీర్తనము ద్వారా మనలో ఉన్నటువంటి ఎన్నెన్నో జన్మలలో పోగు చేసుకున్నటువంటి ఆ హృదయ మాలిన్యాన్నంతా కూడా తొలగించవేయబడి వాటన్నిటి నుండి కూడా బయటపడి భక్తిలో వృద్ధి చెందేటువంటి అవకాశము మనకి ఆ హరినామ సంకీర్తనము ద్వారా జరుగుతుంది. సో అలాగే భక్తి విధానంలో మనము పురోభివృద్ధి చెందడానికి కొన్ని నియమాలు, నిబంధనలను, అంటే ఏమి పాటించవల్లి మనకి శ్రీల రూప గోస్వాముల వారు చైతన్య మహాప్రభుల వారి నుండి విన్నటువంటి అంశాలలో మనకి ఇవ్వబడినటువంటి చాలా అంశాలు వారు పుస్తకాల రూపంలో ఆధ్యాత్మికంగా వృద్ధి చెందడానికి మనకి కొన్ని అంశాలను వారు ఇవ్వడం జరిగింది. భక్తిలో వృద్ధి చెందడానికి సో కావలసినటువంటి కొన్ని నియమాలు, నిబంధనలు, ఏమి పాటించాలి, ఏమి చెయ్యాలి, ఏమి చెయ్యకూడదు, ఏ విధంగా ఉండాలి, ఏ విధమైనటువంటి విధానం ద్వారా ఆధ్యాత్మికంగా మనము వృద్ధి చెందగలుగుతాము అనేటువంటి అంటే ముఖ్యంగా ఆ జీవన పూర్ణత్వాన్ని సాధించడానికి కృష్ణ చైతన్యంలో చక్కగా ఏ విధంగా ఉండాలి మనము అనేటువంటి అంశాలను ఈ భక్తి అనేటువంటి ఏదైతే ఉందో ఈ అంశంలో మనము తెలుసుకొని ఆ విధంగా వృద్ధి చెందడానికి అవకాశం ఉంటుంది. సో ఈ అంశాలను మనము ఈ క్లాసులలో నేర్చుకుంటూ ఉంటాము. వాటిని ఆ సందర్భంలో ఇక మనము చూడబోయేటువంటి అంశాలు వైష్ణవ సాంప్రదాయాలు ఏమిటి, ఏ విధంగా ఉండాలి, ఏ విధంగా వాటిని ఫాలో అవ్వాలి, అలాగే మరి ఈ భక్తులను ఉద్ధరించడానికి భగవంతుడు ఏ ఏ అవతారాలలో వచ్చారు, మరి వచ్చిన తర్వాత మనకి ఈ శాస్త్రాలను, ఆధ్యాత్మిక విషయాలను మనకి బోధించినటువంటి గురువులు, పూర్వపు ఆచార్యుల గురించి మనము ఈ భక్తి సదాచార అనేటువంటి ఈ విభాగంలో మనము నేర్చుకునేటువంటి అంశాలు ఉంటాయి. సో వాటిని నెక్స్ట్ క్లాస్లో ముఖ్యంగా మనము ఈ ముఖ్యంగా మనకి పునాది, భక్తి విధానంలో పునాదిగా ఉండేటువంటి వాళ్ళు 3 ముఖ్య అంశాలుగా చెప్పబడుతూ ఉంటాయి. గురువు, సాధువు, తర్వాత శాస్త్రము అనేటువంటి అంశాలు. సో వీటి ద్వారా మనము ఆధ్యాత్మికంగా వృద్ధి చెందడానికి ఈ 3 ముఖ్య అంశాలు ఎంతో దోహదపడేటువంటి అంశాలు. సో దాంట్లో మనకి గురువులు ఇచ్చినటువంటి సిద్ధాంతాలను, ప్రిన్సిపల్స్ని మనము తెలుసుకుంటూ ఈ ఆధ్యాత్మికంగా వృద్ధి చెందేటువంటి అవకాశాన్ని అందరూ కూడా వినియోగించుకుంటారని, సో చక్కగా ఈ అంశాలన్నిటినీ కూడా అవగాహన చేసుకొని సో అలా చెప్పేటువంటి అవకాశాన్ని మీ అందరూ నాకు కలగజేస్తూ నాకు కూడా వృద్ధి చెందేటువంటి అవకాశాన్ని కలగజేస్తారని అందరినీ వేడుకుంటున్నాను. హరే కృష్ణ అందరికీ. సో